레나예요. 레나하고 지금 공원 도착해서 이렇게 열심히 산책 중에 있는데 무슬림 국가라고 해서 무조건 강아지를 못 키우게 한다든지 산책을 할 수 없는 경우는 아니에요. 정부에서 허용된 펫프렌들리 공원에서 자유로이 산책을 할 수 있고요. 그 다음 가장 좋은 점은 강아지 배변 활동 후에 바로바로 치울 수 있도록 휴지통이나 이렇게 봉투를 장치를 마련해뒀다라는 거 정말 좋습니다. 그래서 여러분들도 겁먹지 마시고 이렇게 강아지 데리고 오셔서 산책도 시키고 여유로이 카페도 갔다가 하시면 좋을 것 같습니다. 네, 감사합니다.